আলাইকুম। আপনারা সকলরে ধন্যবাদ ও শুভেচ্ছা জানাইরাম। আমি আমির হোসেন সাগর, আর লগে আছেন আমরার সিতাই বুয়াই, সিতাই আপা। আপনারা হয়তো সিতাই আপারে চিনরাও না, আর আজকে তাইন একবারে ইসলামিক ড্রেস পরিয়া আইছেন, বুরকা পরিয়া। তবে বুরকায় যে এত সুন্দর লাগে মানুষরে, আজকে তার বাস্তব প্রমাণ। ওগু আপনারারে আজকে দেখাইলাম, ওগু আজকে দেখাইলাম যে বুরকায় মানুষরে কত সুন্দর লাগে, দেখউক্কা। তো সুপার লাগের না সিতাই আপা? তবে ধন্যবাদ জানাইরাম যে সিতাই আপা বাসার কান্দত থাকার কারণে বারবার খবর নিরা এবং গতকালকে চা খাওয়াইছিলা, আজকে ভাত খাওয়াইলা। আজকে খুব মজার মজার রান্না করিয়া লইয়া আইছেন সিতাই আপায়। ফাইবা মাছ, এরপরে গইন্না মাছ বিরান করিয়া, এরপরে মুরগর মাংস, আর কিতা, যাই হোক, ইত্যাদি ইত্যাদি অনেক সুন্দর খানি আজকে লইয়া আইছইন আমার লাগি। আসলে শুকরিয়া জানাই আল্লাহ তাআলার দরবারো। আসলে মানুষর মায়া থাকলে মানুষে হয়তো এই সমস্ত করতে পারে। মায়াটা অর্জন করা অইলো গি বড় বিষয়। আপনারা যে যেখান থাকি দেখরা, আজকে সিতাই আপারে কিলা লাগের, একটু কউক্কা চাই। সিতাই আপারে আজকে সুন্দর লাগের না? কউক্কা, সিতাই আপা আইলে একটু ভালা লাগে, কারণ তাইন তো নাট্যকার মানুষ, না রে ভাই, আমি নাট্যকার মানুষ না। ফুর্তির মানুষ, আর ফুর্তির মানুষ দেখলে অসুস্থ মানুষরও একটু ভালা লাগে। আমি অসুস্থ মানুষ, এর লাগি একটু আনন্দ ফুর্তি করি। আমাদেরকে একটা এটা খাওয়াবেন। অবশ্যই, যারা কমেন্ট কররা অবশ্যই, আশা করি তারা শেয়ারও করবা। Nice, thank you, nice লেখার লাগি। তো কুনতা কইতায় নি, দাওয়াত নু তারা খাইরা, দাওয়াত খাওয়াইতায় তারারে। আইউক্কা আপনারা, সাগর ভাইর কান্দাত, আপনারারে খাওয়াইমু। বেশি বেশি প্রবাসী ভাই অকলতরে কইরাম, আইউক্কা। আজকে আমারে কালকে ফোন দিছইন সিতাই আপায়, দিয়া কইলা যে আজকে ভাত লইয়া আইতো। তো আমারে কইলা, "কতজনে খাইবা?" আমি মনে করি, আমি কইলাম সিতাই আপারে, কিন্তু এটা বিয়ার অনুষ্ঠান নাকি না? বিয়ার অনুষ্ঠান আমারে জিগাইন মানে যে কতজনে খাইবা আপনারা বা কতজন আইবা? তা আমি কইলাম, "গো বইন, বেশি নায়, আমি আর আমার বউয়ে খাইমু, আর ভালা লাগছে না, ওই কিতা হবো?" কইলাম যে দুই তিনজন আনি দিয়ে, তখন যে খানি আনছইন মনে হয় এক 10 জনে খাওয়া যাইব। যে তরকারি, মাশাআল্লাহ, আর এটা নিজের তো রান্ধনি এখন। আমি নিজে রাঁধছি। নিজে রাঁধছইন? নিজে কিতা কিতা দিয়া রাঁধছইন? সবতা দিয়া। সবতা কিতা? পেঁয়াজ দিছইন? না, পেঁয়াজ। হাবিবুর রহমান ভাই লেখছইন, দাঁড়াইও না। সুন্দর না কোনা হয়েছে, আচ্ছা। মানে, আমার বুঝায় না। রাঁধছো কিতা, নিজর হাত দিয়া রাঁধছো নি? না, আমি রাঁধছি। সিতাই আপা কইরা নিজে রাঁধছো না, আমি তো আর দেখছি না। এখন খানি খুব মজা হইছে। খানিটা মজা হইছে, সিতাই আপা রানলা নি না অন্য কেউ রানলা, এই তো আর বুঝতাম পারলাম না। না, আমি রাঁধছি, আমি রাঁধতাম পারি। হ্যাঁ? তুমি রাঁধতে পারো? না, আমি রাঁধি। শিওর নি? ও, আচ্ছা, সিতাই আপা রাঁধছইন। এরপরে হাবিবুর রহমান লেখইন, "কেমন আছেন আপনারা?" আপনি কেমন আছেন, সিতাই আপা, কউক্কা? হ্যাঁ, ভালো আছি আমি। হ্যাঁ। আপনারার দোয়ায় আমি ভালা আছি, আল্লাহর আছে। তা আমি খালি ভালা নায়, নাকি না? খালি আমার সাগর ভাই গুতা ভালা না, আপনারা দোয়া করবা। না, আপনারা যে সবসময় সাগর ভাইয়ে আনন্দ দেইন, আপনারা এনজয় করইন। কিন্তু আমার সাগর ভাইর লাগি আপনারা দোয়া করবা, বুঝছেন? আপনারা দোয়া করবা ইনশাআল্লাহ। কারণ সিতাই আপাও কিন্তু আপনারারে খুব এনজয় দেইন, আনন্দ দেইন বিভিন্ন নাটকর মাধ্যমে। বিভিন্ন নাটক তাইন করইন, আপনারার ভালা লাগে, ভালা লাগে বিধায় আপনারা হয়তো এই ভিডিও কররা। আচ্ছা, যাই হোক, আপনারা যে যেখান থাকি দেখলা আজকে, তবে সবচেয়ে ভালা লাগের আমার সিতাই আপারে আজকে ওই যে বুরকায় দেখো কিলা লাগে, বুরকায় কত সুন্দর লাগে মানুষরে, এটা আসলে বোঝানির মতো নয়। আজকে আপনারাও হয়তো সিতাই আপারে দেখে এটা বুঝরা যে আসলে সুন্দর লাগে। অনেক সুন্দর সুন্দর কমেন্ট কররা, লাইক দিছইন জায়েদ আহমেদ ভাই, thank you. আপনারার প্রিয় অভিনেত্রী সিতাই, অবশ্যই আপনারার কাছে ভালা লাগে। আর আমি চেষ্টা করি সিতাই আপা আইলে একটা লাইভ আপনারারে দিবার লাগি, কারণ আপনারা সবে তো সিতাই আপারে ভালা পাইন। আমার প্রবাসী ভাই বন্ধু অনেকে ফোন দিয়াও কইন যে আজকে দেখলাম সিতাই আপা আইছলা মনে হয়। শাহেদ আহমেদ লেখছইন, "welcome brother, thank you." ধন্যবাদ আপনারারে জানাইরাম ওয়েলকাম দেওয়ার লাগি। ভিডিওটা একটু শেয়ার করবা। সাগর ভাই, সিতাই আপু, আপনাদের নাটক খুব সুন্দর লাগে জীবন। Thank you লেখার লাগি। লেখছইন কিতা? আনোয়ার, আনোয়ার লেখছইন, "তোমার নাটক বলে খুব ভালা লাগে।" আচ্ছা, তো এখন নাটক করতা না, এলো কইরা আছানি? না, হ্যাঁ? করতাম না। আমার দোষে দর্শকে চায় না নি? চায় না। কে কইল? আমি কই। তোমার তো ভক্তে ভরা। এটা তুমি বুঝতে না, আমরা বুঝি, আমরা যে মাতায় মানষে, দর্শকে আমরা মাতায়, বিদেশ থাকি, প্রবাস থাকি। আমারও তো মাতায় না কেউ। আমার যে সিলেটের ম্যাগাজিন টিভিত ছোট ছোট দৃশ্য ছাড়ছি নাটকর, 10,000, 15,000, 20,000 ভিউ, ইতা তোমার যদি ভালা না হয়, তো মানষে দেখে কিলা? 10,000 মানষে দেখা তো ছোট বিষয় নায়, 50,000 মানষে দেখা তো ছোট বিষয় নায়। আপনি, কি হয়েছে ভাই? হাবিবুর রহমান ভাই, আমার তো আসলে সড়ক দুর্ঘটনায় আত ভাঙছে আমার। আপনারা হয়তো এর আগে লাইভ ভিডিওগুলা দেখছইন বা আমি ভিডিও করছি ওদের ওখানে। সড়ক দুর্ঘটনায় আতর ওখানো একটা ভাঙ্গা দিয়েছি, যার কারণে অপারেশন লাগবে। তবে ইনশাল্লাহ আগামী কালকে বাদে পরশুদিন সোমবারে সকালে অপারেশন হইব, আপনারা দোয়া করবা। আর সিতাই আফা আমার খুব মায়ার আফা, খুব মায়া করইন, আমরাও তাইনরে মায়া করি। এবং তাইন প্রায় সময় আইন, ও পর্যন্ত তিন চাইরবার আইয়া আসছইন দেখাত আমারে। ইনশাল্লাহ, আপনারা হয়তো সিতাই আফারে দেখিয়া অনেক খুশি হইন। এর আগর লাইভগুলো আপনারা দেখছইন। আনোয়ার লেখছইন, সিতাই আপু, অসাধারণ আপনার নাটক। তোমার নাটকগুলো অসাধারণ, তুমি কও কোনটা? ধন্যবাদ আপনারে। আরো বেশি ধন্যবাদ। কেন, কি হয়েছে? আপনি কাজ চালিয়ে যায়, সুন্দর লাগে। অনেক নাটক করতে না কইছো। না, না, করমু, ঠিক আছে। ঠিক আছে, করমু, আপনারার লাগি করমু, আমি এখন তো করার সময়, যেহেতু ইউটিউবর যুগ আইছে, সহজে নাটক আমি একটা ইউটিউব খুলমু। সিতাই আফায় একটা ইউটিউব খুলবা কিছুদিন। ইনশাআল্লাহ, সিতাই আফার ইউটিউব আপনারা পাইবা, নিজস্ব ইউটিউব হইলে নিজে মাঝে মাঝে লাইভও করতে পারবা। আপনারা আড্ডা দিবা, সময় দিবা। সিতাই আফা, আর গত কয়দিন আগে আমরা একটা ভিডিও করছিলাম, সিতাই আফার নম্বর দিছিলাম, যে একটা নম্বর কম দিছিলাম। একজনে দিলাইছইন অলরেডি আমার। একজনে প্রায় 10,000-র উপরে ভিউ হইছে। তো এর ভিতরে একজনে মাত্র নম্বর মিলাইতা পারছইন, আর কেউ মিলাইতা পারছইন না। একজনে মাত্র সিতাই আফারে ফোন দিছইন, আর হয়তো কেউ মিলাইতা পারছইন না, ফোন হইতা পারছইন না। অনেকে আমারে ফোন দিয়ে বলছেন, "ভাই, ও যে ও নম্বরটা দিলাই না।" আমি বললাম, "জি না ভাই, এটা দেওয়া যাইতো না, ওটা তো একটা আকর্ষণ।" ও নম্বরটাও হইলো কি একটা আকর্ষণ, আপনারা মিলাউক্কা। এরপরে আনোয়ার হোসেন আপু, আপনার বিয়ে হয়েছে না এখনো? না ভাই, আমার বিয়ে হইছে, আমার দুইটা বাচ্চা আছে। ও, আছে নি? জি, আমার তো বাচ্চা আছে। সিতাই আফার বাচ্চা অনেক শিয়ান শিয়ান, আমরার লাখান সাহস হয়ে গেছে। কলেজে পড়ে, বড় ছেলে। কলেজে লেখাপড়া করে তারা। দুই ছেলে আছে, ছেলের লাগিও দোয়া করবা, কিন্তু সিতাই আফারে ইয়াং লাগে, মানুষ তো পাকিস্তানি লাগে, এর লাগি ইয়াং লাগে, কত লম্বা দেখো না, ওই যে আমি কইছি, আমাদেরই লম্বা লাগে, বুঝলেন না? যদি হয়তো বিয়ার আগে নাটক আইতা দেখি বা ইন্ডিয়া বা পাকিস্তানি ছবি তো নায়িকা হইলা। যাই হোক, সিতাই আফা মূলত একজন মুক্তিযোদ্ধার মেয়ে, তার বাবা একজন মুক্তিযোদ্ধা আছলা। হয়তো শখর বশতে এই নাটকগুলা করা। কেউ কেউ আছইন নাটক করইন টেকার লাগি, আর কেউ কেউ আছইন হয়তো না রে ভাই, আমি টেকার লাগি করি না, আমি শখর লাগি করি। কিন্তু সিতাই আফা শখর লাগি করইন নাটকগুলা, আপনারার লগে আনন্দ বা প্রতিভা দেওয়ার ইচ্ছা আছে নাটক করার, এর লাগি। ওটা হইলো সিতাই আফার মূল উদ্দেশ্য। তো সিতাইর লাগি আপনারা সবে দোয়া করবা, আর আমার লাগিও দোয়া করবা। আর আজকের যে খানিটা খাওয়াইলা সিতাই আফায়, আমি একটা ভিডিও করিয়া রাখছি, ভিডিওটা অবশ্যই আপনারারে দিমু, আপনারা অবশ্যই পাইবা, আমি ভিডিওটা পোস্ট করবো। তবে খুবই মজার খানি, যদি আপনারা থাকতা, তে হয়তো খাওয়াইতাম। তবে আমার পক্ষ থাকি সিতাই আফারে ধন্যবাদ, ও কারণে যে আসলে যে এত মায়া আছে, এটাও বড় বিষয়। মানুষের তো সুখর দিনও সবু থাকে, দুঃখর দিনও খুবই কম বন্ধু বান্ধব পাওয়া যায়। তো ইনশাল্লাহ, এবার অসুস্থ হওয়ার পরে দেখলাম যে যারারে পাওয়ার কথা নায়, তারারে বেশি পাইছি, আর যারারে পাওয়ার আশা আছে, তারারে কম পাইছি। ওটাও দেখলাম মানুষ অনেক বিষয়ে অনেক কিছু বুঝে, অনেক কিছু উপভোগ করতে পারে। আমার আশা করছিলা না, আমি আইতাম না। সিতাই আফারে আশা করছি, সিতাই আফা তো সবসময় আছইন, কিন্তু এরপরেও আরো আছইন না নি? হ্যাঁ, ঠিক আছে। এরপরেও আরো আছইন যে যারারে আশা করছিলাম বেশি বেশি সন্তান থাকবা, এরা কিন্তু দূরে দূরে। আর যারারে আশা করছি না, যতটুকু চাইছিল তার চেয়ে বেশি পাইছি। আনোয়ার লেখছইন, সিতাই আপু হাসিটা মায়াবী, প্রবাসী। Thank you. তুর্কি, তুর্কি থাকি কইরা। হাসি তো সিতাই আফার মায়াবী, হাসি তো খাইলা ওদিন যাই। ওই দেখো চাই। আর তবে আজকে আমার কাছেও সুন্দর লাগে, কিতা লাগে যে বুরকা যে পরিয়া আইছইন, খুবই ভালা লাগে বুরকাটা। এটা একটা চমৎকার লাগে। আপনারা দেখউক্কা যে পাকিস্তানি মেয়েরার মতন লাগে, যে পাকিস্তানি যারা বুরকা, পাকিস্তানি বুরকাও মনে হয় পাকিস্তানি। বুরকাটাও পাকিস্তানি, কিন্তু একদম পাকিস্তানি বেড়ার লাখান লাগে, উঁচায় লম্বা এবং বুরকা ডিজাইনে বা এই যে মাথার যে উন্নাটা আছে, এটা আছে, সবটা মিলে একদম পাকিস্তানি লাখান লাগে। আমরা দোয়া করি যে আপায় যেন মাঝে মাঝে অলপ বুরকা পিন্দা চক্কর করে দিন বেশি বেশি। না, আমি বুরকা পিন্দা চক্কর দেই, তোমার কান্দাত আইলে আর কি বুরকা ছাড়া আই। মাঝে মাঝে। মাঝে মাঝে আর না, দেখছি প্রায় সময় বুরকা পিন্দা টাউনো বারইন। আর আরেকটা বিষয় হলো, বুরকা না পিন্দিয়া যদি মুখ না লাগাইন, মুখোশ না লাগাইন, তো সমস্যা না, আমি মুখোশ লাগাই না, তো রাস্তাঘাটে চলতে সমস্যা হয়ে যায়। আমি মুখোশ লাগাই না। তো সিতাই আফা কইয়া লগ লই যায়। বুঝছো নি? জোয়ানে বুড়ায় অনেক সময় মার্কেটো গেলে সিতাই আফা কইয়া লগ লই যায়। বুঝছো নি? এখন কমেন্ট করছেন কে? ইকবাল, ইকবাল লেখছেন, সিতাই আফার মায়া আছে ভাইর লাগি, দাওয়া, কিতা? দোয়া রইল ভাইয়ের জন্য। Thank you. অবশ্যই সিতাই আফার মায়া আছে, কারণ সিতাই আফার লগে পরিচয় এখন থাকি না, সিতাই আফার লগে পরিচয় হয়ে যার মনে হয় প্রায় 15, 20-22। 20-22 বছর হয়ে যাবে, অনেক বছর হয়ে গেছে। নাটক জীবনও মনে করো শুরু তখন থাকি। তো যাই হোক, আমরা এই অন্তরঙ্গটা এখনো আছে, এই মায়াটা এখনো আছে। দুনিয়াত তো আসলে টাকা পয়সা, ধন দৌলত কিচ্ছু নাই। মানুষের অন্তরঙ্গ এবং মহাব্বত, ভালোবাসা, ওটাও সব কিছু। কারোর সাথে কারো ভাই বোনের সম্পর্ক, কারোর সাথে হয়তো খালা ভাগনার সম্পর্ক, মা বোনের সম্পর্ক, বিভিন্ন জাতের সম্পর্ক আছে। তো সিতাই আফার লগে ভাই বোনের সম্পর্ক, আমরা একটা খুব মজবুত সম্পর্ক। আপনারা দোয়া করবা ইনশাআল্লাহ, আর আশা করাম ভবিষ্যৎ পর্যন্ত থাকবো। তো ঠিক আছে, সিতাই আফার লাগি দোয়া করুন জানু। আর সিতাই আফা একটা নতুন চ্যানেল করবা, ইউটিউব চ্যানেল করলে অবশ্যই আমরা চ্যানেলো আইয়া অ্যাড দিমু, অ্যাড দিলে আপনারা সবাই এটা সাবস্ক্রাইব করবা। আর সিলেটের ম্যাগাজিন চ্যানেল যেটা আছে, ইনশাআল্লাহ আপনারা হতাশ হইবা না। আমার যদি সোমবারও বারো সময় আল্লাহ তাআলা সুস্থ করিলেন, দ্রুত আমি মাঠে নামি আপনারা আবার আগের মতো সুন্দর সুন্দর ভিডিও, গ্রামগঞ্জ, হাট বাজার সব কিছু ইনশাআল্লাহ দিমু। কুয়েত প্রবাসী হাবিব, কেমন আছেন? আমারে জিগাইলা না, সিতাই আফারে জিগাইলা? তোমারে জিগাইছইন, তুমি রুগী মানুষ ও ভাই। না, আমি তো আমার এই চ্যানেলে তো সবসময় থাকি, আপনি তো আপনার পাইছেন। এখন আপনারা তো জিগাইতে পারবেন। সিতাই আফারে জিগাইছইন নি? যাই হোক, সিতাই আফারে জিগাইলে সিতাই আফা কইলা ভালা আছেন। ভালা আছেন। ভালা আছেন সিতাই আফা। তো সিতাই আফার নতুন নাটক কিতা আইছে? নতুন নাটক তো তোমার লগে হইল আর কি। আমার লগে নেই। গাঁওর বাতাস ভালা আছে। ও, গাঁওর বাতাস ভালা। দুই নাটক হইল। 1 এবং 2 আইছে লাস্ট নাটক। ইউটিউবো গাঁওর বাতাস ভালা কইয়া সার্চ মারলে পাইবা। তবে লাস্টে তাইন আমার বউ হয়ে যায় নাকি? বেশ কয়েকটা নাটক মানে বউ হয়ে গেছে। বউ হয়ে গেছে। হ্যাঁ, বেশ কয়েকটা নাটক। যাই হোক, আপনারা দোয়া করবা সিতাই আফার লাগি, আর আমার লাগিও দোয়া করবা। আমরা অনেক সময় আপনারা সবার লগে আড্ডা দিলাম, আপনারাও সময় দিলা। আর সিতাই আফারেও ধন্যবাদ জানাইলাম সিলেটের ম্যাগাজিন টিভির পক্ষ থাকি। আর আনোয়ার ভাই, সাগর ভাই, সিতাই আপু এক মায়ের সন্তান, চেহারা মনে হয় যে, কিতা জীবন, জীবনের এখন চুলকি থাকি, মানে, এক লাখান লাগে তোমার আর আমার, এক মায়ের। এক মায়ের পেটের, মার পেটের। হয়। মার পেটের। এক লাখানও লাগে, এটা ঠিক আছে, অবশ্যই, এক লাখান লাগে। কারণ আমরা ভাই বোন তো লাগতে লাগবো। দোয়া করবা, সমস্যা মা দুই, বাপ এক আর কি। না জানি। আসলে এটা মিল আছে, ওটাও হইলো বড় বিষয়। যাই হোক, আমার আর বেশি বইতাম পারতাম না, আপনারা মনে কষ্ট নিন না জানো। বইলে বেশি মনে বেদনা শুরু হয়ে যায় তো। যেহেতু আর ইনজুরি, আর তো ওই যে রাত দেখা আপনারা ওই যে ইয়া তো খালগুলা উঠে, ওই যে রাস্তা পড়িয়া যে খালগুলা রয়েছে, খালগুলা উঠে আস্তে আস্তে ইনশাআল্লাহ শুকাই গেছে। মোটামুটি ঠিক হয়ে যাব। সিতাই আফার কষ্ট আছে, সিতাই আফায় ক্যামেরা ধরছে না আর কি। আমরা আজকে ক্যামেরাম্যান নাই, আমরা নিজে নিজে করলাম না, তো আপনারা খুব সুন্দর করে দেওয়া গেল না। সিতাই আফারে আছে সুন্দরও লাগে, হ্যাঁ, কিতা কও? আজকে ন্যাচারালি বার হইন না, যেমন মেকআপ ফেকআপও করছেন না, একবারে সাদা সিধা বার হয়ে গেছে। তবে আজকে খুব গরম না নি বারা? যে রোদ। হ্যাঁ? খুব রোদ বেশি। গরম। আজকে প্রচণ্ড রোদ, প্রবাসী যারা আছেন বুঝতে লাগবে আজকে কত গরম বাংলাদেশে, খুবই গরম, খুবই রোদ উঠছে। আমরা যে এখানো বইছি প্রায় ডাইনেদি একটা, বামেদি একটা, উপরেদি একটা, তিনটা ফ্যান চলে এখানো আমার। তিনটা ফ্যান বওয়াত থাকার পরেও গরম লাগে, বুঝছেন? তো আপনারা ভিডিওটা শেয়ার করইন জানু, ওইটাই নাকি? শেয়ার করবা, কমেন্ট করবা, লাইক দিবা। আর আমার লাগি আর সাগর ভাইর লাগি দোয়া করবা। সেটাই আমার তাই তাড়াতাড়ি সুস্থ অইয়া আমার লগে তাইন অভিনয় করতা। না, আসলে আমার নতুন চ্যানেল লাগি কিছু নাটক বানাইতাম আসলে আমি জানি। সাগর নিউজ চ্যানেল একটা আছে আমার, যেটা আপনারা জানেন। হ্যাঁ। চ্যানেলও চাইছিলাম যে নতুন কিছু ভিডিও বানাইয়া দিমু, যেটা 1000 সাবস্ক্রাইবার অই গেলে দেওয়ার কথা আছে। তো হয়তো সিতাই আপায় অনেকগুলো নাটক করলা অনেকটা, কিন্তু আমি অসুস্থতার কারণে হয়তো লেট অইব। অবশ্যই আপনারা আশা থাকুক্কা, পাইবা ইনশাল্লাহ। আর সিলেটর মাঝে আমি মনে করি যে মহিলা অভিনেত্রীর মাঝে নাম করলে একমাত্র সিতাই নামটাউ জনপ্রিয়। না গো ভাই। আর সিতাই নামটা সবে জানেন এবং চিনেন। এরপরে আর এখনো পর্যন্ত কোনো এই মহিলার মাঝে কোনো নাম কিছু হচ্ছে না। তো আশা করি ও সিতাই আপা আইরা আপনার ভালা লাগে। কত কত মহিলা আছে আমার তুমি, আমি না, অভিনয় তো অনেকে করে, কিন্তু অভিনয় জগতের নামটা তোমার হিট হইছে, সেটাই। যাই হোক, আপনার কিলা লাগছে? আমরা তো 16 মিনিট প্রায় লাইভ করলাম, ভালা লাগছে নি? ভালা লাগুক, আপনারা মতামত আমরারে জানাইবা, আর বেশি করে ভিডিওটা শেয়ার করবা। যেহেতু হয়তো সিলেট ম্যাগাজিন টিভিতে এখন আর আগের মতো ভিডিও দিতাম পারতাম না কয়েকদিন। আশা করি আমার ভক্তবৃন্দ যারা আছেন তারা ও ভিডিওগুলারে লাড়াচাড়া করবা, শেয়ার করবা। আর প্রবাসী যারা আছেন, প্রবাসী ভাই বন্ধু যারা আছেন, তারা অবশ্যই আমরার লাগি দোয়া করবা। আমার অপারেশন অইব আগামীকালকে, আগামীকাইল বাদে পরশুদিন সোমবারে। ইনশাআল্লাহ আপনারার দোয়ায় আল্লাহ তাআলা সুস্থ করবা, বেশি করে দোয়া করবা। আর সিতাই আপা যেহেতু এত কষ্ট কররা, সময় দিরা, বা আমরা সিলেটের ম্যাগাজিন টিভির তাইনরে কইলেও, তাইনরে কিন্তু অনেকেও লাইভও নিবার লাগি কইন, তাইন যাইন না। কিন্তু আমরার লগে এখন একটা অন্তরঙ্গ থাকায়, আমরা ম্যাগাজিন টিভির লগে অন্তরঙ্গ থাকায় হয়তো তাইন অনেক সময় আইন। এবং এখানে আমার বন্ধু বান্ধব যারা আছেন, তারা সুন্দর সুন্দর কমেন্ট করেন, এর লাগি হয়তো তাইন একটু আগ্রহ, তাইন আইন। আর নাহলে অন্যরা তাইন টেকা দিলেও লাইভও যাইন না। তো বেশি করে কমেন্ট করবা, সুন্দর সুন্দর কমেন্ট করবা। সিতাই আপারে লাইভও দেখতে চাইলে আবার কমেন্ট করবা। সিতাই আপার চ্যানেল যদি করেন, ইউটিউব চ্যানেল, আর চ্যানেল লইয়াও লাইভও আইবা, অবশ্যই আপনারা চ্যানেলর বিষয়ে জানবা, সাবস্ক্রাইব করবা। আর আমরার ম্যাগাজিন টিভি বেশি করে সাবস্ক্রাইব করউক্কা, আমরার লগে থাকউক্কা, আমরা ইনশাআল্লাহ আরো ভালা ভালা ভিডিও আপনারারে দিব। ও পর্যন্ত আজকে রাখি দেই, আমরার কথা ভাষায় ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। মাফ করিয়া দিলাম। আর ভালা থাকউক্কা। আল্লাহ হাফেজ।